ว่าแม่นครูบาดงสิเทศน์ ไปเล่นข้างนอกกันนาว่า ก็เลยให้ครูบาดงเทศน์ เว้าเทศน์ ถ้าฟังอยู่ มื้อนี้ผู้ใดน้อสิเทศน์ ว่าซั่น ว่าเห็นครูบาดงเทศน์ ไป ก็ได้ไปทางนอก ก็ไปกราบหลวงปู่น้อย เพราะว่าตอนที่เพิ่นมาวัดตาดเค็ง มาเทศน์อยู่วัด ครูบาก็บ่อยู่ ก็บ่ได้กราบเพิ่น ก็บ่ได้พ้อ เห็นแต่ในวิดีโอที่เพิ่นมาเทศน์ หลวงปู่น้อย พอเข้าไป เพิ่นว่า ได้เห็นก็เป็นบุญตา ได้เจรจาก็เป็นบุญปาก ได้อุปถัมภ์อุปัฏฐากก็เป็นสิริมงคลแก่ตนเอง ครูบาอาจารย์ บ่ว่าองค์ใดก็ซ่างที่เพิ่นให้ความรู้ หรือว่าให้ธรรมะแก่เฮาจั่งซี้ ก็เป็นสิริมงคล อันนี้ยินได้ฟังธรรม การได้ยินได้ฟังธรรมก็เป็นเรื่องที่ดี เป็นเรื่องที่ดี เพราะว่าการบรรลุธรรมก็เริ่มต้นโดยการฟัง หรือว่าการที่เขามีความศรัทธา มีความศรัทธาในพระพุทธศาสนา ก็เริ่มต้นโดยการฟัง การฟังเฮ็ดให้เฮาเข้าใจ ยิ่งฟังหลาย ยิ่งฟังหลาย ยิ่งทำความเข้าใจ มันก็เฮ็ดให้เฮาเข้าใจในชีวิตมากขึ้น เข้าใจในความเป็นจริงของชีวิต เข้าใจในความเป็นธรรมชาติของชีวิต ว่าเฮานี่ก็สิเข้าใจในธรรมะ แล้วสิได้นำธรรมะจากที่เพิ่นเทศน์เพิ่นสอน จากลักษณะที่พระพุทธศาสนาเพิ่นสอนมานี่ เฮาก็สินำมาใช้ในชีวิตปัจจุบัน ว่าธรรมะมันเป็นแบบนี้ สุดท้ายแล้วมันก็มีความตายเป็นธรรมดาสิ ความตายเริ่มต้นโดยการเกิด การเกิดเป็นทุกข์ แก่ชราเป็นทุกข์ สุดท้ายแล้วก็ตาย อันนี้ก็คือความเป็นจริงของชีวิตของธรรมชาติ เกิดมาทุกคนก็ต้องตาย มีสุขมีสุขเป็นธรรมดา มีสุขเข้ามาแล้วก็ต้องมีทุกข์เปลี่ยนแปลงไปตามกาลตามเวลา ก็เพิ่นก็ให้เว้านำ เพิ่นก็ให้เข้าไปกราบเพิ่นในช่วงที่บ่มีคน บ่มีญาติโยม เพิ่นก็ได้ให้ธรรมะในการปฏิบัติ ในการประพฤติปฏิบัติมา เพิ่นก็ว่า เพิ่นถามว่า เป็นจั่งใดแหละ ไปอยู่ที่ใหม่ ภาวนาดีอยู่บ่ ว่าซั่น ครูบาก็เลยว่า ก็เอาดีไว้ก่อนนะเนาะ เฮาก็ได้ เอาดีไว้ก่อน จั่งใดก็เอาดีไว้ก่อน ดี ตอนนี้ยังบ่ดี แต่ว่าอนาคตก็อาจสิดีก็ได้ เฮาก็เอาดีไว้ก่อน แต่ว่าก็ มันก็พัฒนาขึ้นอยู่ พัฒนาขึ้นกว่าเก่าไปตามกาลตามเวลา เฮาเฮ็ด เฮาฝึกหัดปฏิบัติ ในการปฏิบัตินี่มันก็ ถ้าเฮ็ดอยู่ประจำ เฮ็ดอยู่บ่อยๆ จิตใจของเฮามันก็สิพัฒนาขึ้นไป เพราะว่าการภาวนาคือมันก็สิพัฒนาจิตใจของเฮาขึ้นไปนำ จิตใจจากความโกรธ ความโลภ ความหลงจั่งซี้ จากแต่ก่อนเคยอยากได้ อยากมี อยากเป็นเหมือนกับคนอื่น พอเฮ็ดภาวนาไปแล้ว ความอยากได้ อยากมี อยากเป็นเหมือนคนอื่น มันก็ลดน้อยถอยลงไป หรือว่าควบคุมตนเองได้ดีขึ้นกว่าเก่า ควบคุมอารมณ์ อารมณ์ที่ว่าพอใจแหน่ บ่พอใจแหน่ เวลามันกระทบเฮา เฮาก็สามารถควบคุมอารมณ์นั้นได้ดีขึ้น ควบคุมได้ดีขึ้น หรือว่าบ่เข้าไปร่วม บ่เข้าไปยุ่ง บ่เข้าไปปรุงแต่งกับสิ่งที่เฮาเห็นจั่งซี้ บ่เข้าไปมีความคิดเห็น ให้มันน้อยลง เวลาเห็นหยังที่มันบ่พอใจจั่งซี้ บ่เข้าไปร่วม บ่เข้าไปออกความคิดเห็น เบิ่งความคิดเจ้าของ เห็นอารมณ์ เห็นความคิดเจ้าของได้ชัดขึ้น ควบคุมอารมณ์ความคิดของเจ้าของนี่ได้ชัดขึ้น ก็ถือว่าเป็นการภาวนาที่ดีขึ้น เป็นการพัฒนาที่ดีขึ้นกว่าเก่า เพราะว่าตอนเฮาบวชเข้ามาใหม่ๆจั่งซี้ อารมณ์ พอไปอยู่นำคนหลายๆจั่งซี้ ก็มีหลายอารมณ์ หลายคน หลายรูปแบบ หลายกัน หลายพ่อหลายแม่มาพ้อกัน มันก็มีการกระทบกระทั่งกันเป็นธรรมดา แต่ว่าเฮาก็สามารถควบคุมอารมณ์ตัวนั้นของเฮาได้ ผู้ใดควบคุมอารมณ์เจ้าของได้ อันนั้นก็คือเป็นการพัฒนาขึ้นมา อดทน อดทน แล้วก็ข่มไว้ อันแรกก็ข่มไว้ก่อน ข่มไว้โดยการภาวนา การภาวนาคือกลับมาลมหายใจ หรือว่าคำบริกรรมพุทโธจั่งซี้ อยู่กับคำบริกรรมไว้ เวลามันคิดหลายๆ ก็พุทโธเร็วๆ เอา อันนี้ก็คือการพัฒนา การภาวนาพัฒนาจิตใจของเฮาตน ของเฮาเอง เพราะว่าจากการได้ยินได้ฟัง การได้ยินได้ฟัง นำมาประพฤติปฏิบัติ แต่ว่าหลวงปู่น้อยเพิ่นก็เน้นให้ว่าให้เฮาพยายามรักษาธรรมวินัยไว้ เพราะว่าเพิ่นก็เป็นผู้ที่หนักแน่นนะ ในพระธรรมในวินัย เพิ่นก็ให้ว่าให้พากันรักษาเอา ซอยกัน เพราะว่าศาสนาจั่งสิได้สืบเนื่อง จั่งสิได้มีการเผยแผ่ไปในภายภาคหน้า ก็อาศัยหมู่ภิกษุ ภิกษุสงฆ์เป็นผู้รักษาไว้ ถ้าบ่มีผู้รักษา ศาสนาก็สิเสื่อมไป แต่ว่าบ่แม่นว่าสิพระผู้เดียวเด้บัด บ่แม่นว่าแต่ภิกษุสงฆ์ ญาติโยมก็สามารถเผยแผ่ได้คือกัน บ่แม่นว่ามีแต่พระสงฆ์สิรักษาได้ ญาติโยมก็รักษาไว้คือกัน รักษาก็คือการหาโอกาสหาเวลาเข้าวัดฟังธรรม หาโอกาสให้ทาน หาโอกาสในการรักษาศีล หาโอกาสในการภาวนาจั่งซี้ อันนี้คือการรักษาเหมือนกัน การรักษาในการปฏิบัติ การปฏิบัติ หรือว่าการบูชา การบูชาก็มีสอง ด้วยอามิสแหน่ ด้วยการปฏิบัติ มีสอง การบูชานี่มีสองอย่าง บูชาโดยอามิส หรือว่าอีกอันหนึ่งก็คือการบูชาด้วยการปฏิบัติ อามิสก็คือเป็นพวกของหอม ดอกไม้ของหอมต่างๆ จั่งซี้ แต่ว่าตัวนี้แล้ว ถ้าเฮาเฮ็ดแล้ว มันก็เป็นการปฏิบัติ มันก็รวมเข้ามาปฏิบัติอยู่แล้ว ปฏิบัติหยัง คือเฮาไปนำสิ่งของเหล่านั้นมาบูชา ก็คือการเฮาได้ลงมือปฏิบัติแล้ว แต่ว่าปฏิบัติก็ยังเป็นพื้นฐาน ยังเป็นสิ่งนอกๆ แต่ว่าถ้าปฏิบัติเข้ามาทางในอีกก็คือการเบิ่งจิตเบิ่งใจของเฮา คอยสังเกตอารมณ์ ความคิดของเฮานี่ล่ะ อันนี้คือการปฏิบัติบูชา นี่ล่ะ เพื่อว่าสิให้หลุดพ้นออกจากความทุกข์ ฟังธรรมแหน่ ปฏิบัติธรรมแหน่ จั่งซี้นี่ล่ะ เฮาก็เฮ็ดไปเพื่อว่าสิสะสมให้มันเป็นกำลัง ให้มันเป็นบารมี ให้มันเต็ม นั่นแหละ ก็ต้องเริ่มต้นโดยการสะสม เพราะว่าทุกคนถ้าแม่นว่าเต็มแล้ว ก็คือสิบ่มานั่งเขาหมอกให้แม่อยู่แนวจั่งซี้ ถ้าผู้ใดบารมีเต็มแล้ว ก็คือสิบ่มานั่งอยู่จั่งซี้ อันนี้คือเฮายังต้องสะสม ต้องเร่งหาโอกาส เร่งความเพียร หาโอกาสทำบ่อยๆ เพื่อว่าสิสะสมบุญบารมี เพราะว่าบางคนศีลยังบ่มีจั่งซี้ ก็หาโอกาส หาโอกาส ภาวนายังบ่มีก็หาโอกาสเฮ็ด หาโอกาสทำ เพื่อว่าสิได้สะสมตัวบุญที่มันได้หลาย ก็คือการภาวนา เพราะว่ามันเฮ็ดให้จิตสงบ แต่ว่าก็เอาอาศัยตามกำลังของเฮา บางคนบ่มีเวลาก็อาศัยทานก่อน นึกถึงผลทาน นึกถึงศีลที่เจ้าของรักษา นึกถึงคำบริกรรมภาวนา จั่งซี้นี่ก็เฮ็ดเพื่อว่าสิเฮ็ดให้ใจเฮาสงบ ถ้าเฮานึกถึงอยู่ในผลเหล่านี้ จิตใจเฮาก็สิสงบเป็นบุญขึ้นมา มันก็สิบ่กระวนกระวาย บ่เร่าร้อน ตัวนี้ก็คือบุญ สิเป็นบุญนำพาเฮาไป พาเฮาไปในสิ่งที่เป็นสุคติ หรือว่าเป็นสวรรค์จั่งซี้นี่ล่ะ บุญนี่เป็นตัวพาไป แต่ว่ากุศลก็คือความฉลาด ความฉลาดในการกระทำ เพื่อว่าสิให้หลุดออกจากความทุกข์ ให้ถึงความพ้นทุกข์ ก็คือพระนิพพาน ถ้าเฮาปรารถนาจั่งซี้ มันก็เป็นตัณหา อาศัยตัณหาก่อน ตัณหาก็คือความอยาก อยากพ้นทุกข์ อยากไปนิพพาน อยากเป็นพระอรหันต์จั่งซี้ นี่ล่ะ คือหลวงปู่น้อยเพิ่นว่า เพิ่นอยากเป็นพระอรหันต์ ในตอนนั้น ตอนที่เพิ่นปฏิบัติ เพิ่นว่าสติ เพิ่นก็เว้าให้ฟังว่า สตินี่มันจ่ออยู่กับความอยากเป็นอรหันต์นะ บ่ขาดออกจากความอยากเป็นอรหันต์เลย อันนี้คือความต่อเนื่องในปัจจุบัน บ่แม่นว่าเป็นมื้อ ข้ามไปเป็นมื้อแล้ว อยู่ในมื้อนี้นี่บ่แม่นปัจจุบัน ในวันนี้นี่บ่แม่นปัจจุบัน ปัจจุบันนี่คือในขณะนี้ ในปัจจุบันนี้ แต่ว่าถ้าในทางการภาวนาของเฮาที่หลวงพ่อเพิ่นสอนก็คืออานาปานสติหรือว่าอุณาโลม คำว่าปัจจุบันก็คืออยู่ในลมหายใจ อยู่ในลมหายใจ อยู่กับความรู้สึกโต มีความรู้สึกโต อันนี้คือปัจจุบัน บ่แม่นว่าวันนี้ เวลานี้ บ่แม่น ก็คือในขณะนี้เลย ในขณะที่จิตความคิดเฮานี่อยู่ในกายของเฮา อยู่ในความรู้สึกตัวของเฮานี่ อันนี้คือปัจจุบันของเฮา บ่แม่นว่ามื้อนี้ ปัจจุบันบ่แม่น อันนี้คือปัจจุบันก็คือลมหายใจ หรือว่าสติความรู้สึกตัวของเฮาอยู่ในกายของเฮานี่ อันนี้คือปัจจุบัน อันนี้ก็คือที่เพิ่นบอก เพิ่นให้แนวทาง ให้แนวทางในการปฏิบัติ ก็จำบ่ได้เบิดดอก มันก็ลืม ว่าแต่ออกจากเพิ่นมาแล้ว เพิ่นเว้าให้ฟังแล้ว ตอนฟังเข้าใจอยู่ พอออกมาแล้วก็ลืม จำได้เป็นบางช่วงบางตอน แต่ว่าเจ้าของก็เข้าใจอยู่ในเพิ่นสิสอนอยู่ แต่ว่าก็ยังเฮ็ดบ่ได้ เฮ็ดบ่ได้เบิดทุกอย่าง คือเพิ่นสอน แต่ว่าก็เข้าใจ แต่ว่าก็นำมาฝึก มาปฏิบัติเอา มาปฏิบัติเอาเพิ่มเติม เพราะว่าอาศัยกำลังสติ สิมันจะต่อเนื่องได้ ถ้าอาศัยการทำให้มันบ่อยๆ จังซี้ มันจังสิเห็นคือจังเพิ่น แต่ว่าอันนี้ก็ยังบ่ได้คือเพิ่น เฮาก็ต้องมาฝึกหัดเอา มาฝึกหัดเพิ่มเติม เพิ่นก็ให้แนวทางมาในการประพฤติปฏิบัติ แต่ว่าสำหรับผู้ใดที่ยังปฏิบัติบ่ได้ ก็อาศัยการให้ทาน การทำบุญไปก่อน ตามกำลังของเฮา การสะสมไปก่อนตามกำลังของเฮา เพราะว่าเฮายังบ่มีเวลาว่างที่จะเข้าวัดทำบุญฟังธรรมจังซี้ แต่ว่าอาศัยการได้ยินได้ฟังเอาก่อน ได้ยินได้ฟังแล้วทำความเห็นให้ตรง มันก็สิสะสมไปเรื่อยๆ พอความเห็นมันตรงแล้ว เดี๋ยวมันก็สิอยากประพฤติปฏิบัติเอง ตามนั่นล่ะ เอา ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะมัตถุพุทธานัง นะมัตถุโพธิยา นะโมวิมุตตานัง นะโม นะโม สัพพัญญุตญาณะ เอเตนะ สัจเจนะ พุทธะรักขิโต โหตุ พุทธัสสะ มังคะลัง โลเก เมตตัญจะ สัพพะโลกัสมิง มานะสัมภาวะเย อัปปะริมาณัง พุทโธ ธัมมะถาโม ธัมมะจุติ สัมพุทโธ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ พุทธานัง จีวิตัสสะ นะ สักกา เกนะจิ อันตะราโย กาตุง กะถา เม โหตุ สาธุ